వెల్కమ్ టు తెలంగాణ వెరైటీస్. ఈరోజు మన రెసిపీ వచ్చేసి కారపూస. దీనికి కావాల్సిన పదార్థాలు శనగపిండి. ఇక్కడ మేము 4 కప్పుల శనగపిండి తీసుకున్నాము. దానికి 1/2 కప్పు బియ్యం పిండి కలిపాము. దానికి నెక్స్ట్ సాల్ట్ యాడ్ చేసాము. మేము తీసుకున్న పిండికి 2 టేబుల్ స్పూన్ సాల్ట్ అండ్ కారపొడి వచ్చేసి 2 టేబుల్ స్పూన్ తీసుకున్నాము. దీనిని ఇలా జల్లడలో వేసి జల్లడ పట్టుకోవాలి. ఎందుకంటే ఇలా చేయడం వల్ల మీకు ఉండలుగా ఉన్న కారపొడి అనేది పడకుండా ఉంటుంది. దానివల్ల సాఫ్ట్గా అనేది వస్తుంది. ఇలా జల్లడ పట్టుకోవడం చూసారు కదా. నెక్స్ట్ వెల్లుల్లి, ధనియాలు, జీలకర్ర మిశ్రమం. వీటిని ఫస్ట్ మిక్సీలో గ్రైండ్ చేసుకొని తర్వాత తగినంత వాటర్ పోసుకోవాలి. ఆ పోసుకున్న వాటర్ని ఇలా జాలి గంట ద్వారా ఇలా వడబోసుకొని పిండిలో వడబోయాల్సి ఉంటుంది. ఇలా కలుపుతూ రుచికి తగినంతగా వేసుకోవాల్సి ఉంటుంది. ఇక్కడ చూసారుగా మేము మళ్ళీ వేసాము. తర్వాత ఈ మిశ్రమాన్ని మొత్తం కలపాలి. ఏదైతే ముందు ఉప్పు, కారం అవన్నీ వేసామో ఈ జీలకర్ర వాటర్ కూడా వేసాము కదా, వాటిని అంతటిని ఇలా మొత్తం కలగలిపేలా మొత్తం తిప్పుతూ ఇలా కలపాల్సి ఉంటుంది. లేకపోతే అన్నీ ముద్దలుగా ఉండిపోతాయి. తర్వాత తగినంత వాటర్, పిండి మొత్తము ఇలా సాఫ్ట్గా వచ్చే వరకు తగినంత వాటర్ని పోస్తూ ఇలా సాఫ్ట్నెస్ కోసం ఇలా కలుపుతూ ఉండాలి. ఎక్కువ కలపడం వల్ల అది సాఫ్ట్గా వస్తుంది. ఇలా కలిపిన మిశ్రమాన్ని ప్రెస్సింగ్ మిషన్లో పెట్టుకోవాల్సి ఉంటుంది. ఇలా పూర్తిగా కాకుండా కొంచెం వెల్తిగా పెట్టుకోవాలి. ఎందుకంటే అది పిండి అనేది బయటకి రాకుండా ఉండడానికి. ఒక మూకుడు తీసుకొని ఇలా ఆయిల్ పోసి ఆయిల్ హీట్ అయ్యాక ప్రెస్సింగ్ మిషన్ ద్వారా ప్రెస్ చేస్తూ ఉండాలి. ఇలా చేయడం వల్ల ఎంతో రుచికరమైన కారపూస రెడీ.